여기 싸구려 맨션에 혼자 사는 남자가 있습니다. 오늘도 할 짓이 없어 뒹굴거리고 있는데요. 옆집에서 몸이 아픈지 시끄러운 벽간 소음이 들립니다. 아무래도 벽간 소음이 문제라 기사까지 떴나 봅니다. 그러던 중 엄마, 친구의 딸이 귤을 싸들고 인사를 왔네요. 굳이 들어와 갑자기 자기 장기인 옷깨기를 보여주는 여자. 집 더러운 꼴을 못 보겠다며 집에 있는 모든 옷을 개주기로 합니다. 너무 고마웠던 남자는 갑자기 손금을 봐주겠다며 개수작을 부리네요. 그러던 중 갑자기 옆집에서 긴박한 소리가 들리고 남자는 급히 무슨 일인지 보러 가겠다며 자리를 비우는데요. 여자는 그 벽에 귀를 기울이고 맙니다.